มือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา บุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ องค์สามเณรเจ้าจุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลาย ได้ฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอกราบนบนอบน้อม ถวายความเคารพ และเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และตี้ญาติโยม ครูบาอาจ๋ารย์ญาติโยมศรัทธา ได้เข้ามาแล้วก็กดแชร์ แชร์เสียงธรรมะไปยังกลุ่มเปื้อนๆ ในเฟซบุ๊ก เปื้อตี้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง ปะกั๋นวันนี้อากาศเย็นๆ ลงละเน่อ อากาศยามเจ๊าก็สดชื่นแจ่มใสเย็นสบาย วันพูกนี้ก็จะเป๋นวันลอยกระทง ซึ่งวัฒนธรรมประเพณีของไทยเฮาได้ปฏิบัติได้มีมาแต่โบราณกาล แต่ว่าปี๋นี้ก็คงจะเหงาหงอยลงกั๋นพ่อง เนื่องจาก พี่โควิดยังบ่ไปตางใดเตื้อ วันพูกก็ปากั๋นเน่อ เยียบ เยียบโควิด จ้วยกั๋นจับ จ้วยกั๋นเยียบหื้อหมดหื้อเสี้ยง แล้วก็เอาใส่กระทงไหลไป ปู๊นน่ะ หื้อมันไปนอกโลกปู๊นน่ะ บ่ต้องหื้ออยู่ในโลกนี้ละ จะได้ม่วนงันสันเล้า จะได้จัดกิจกรรม จะได้ไปหั้นไปนี่กั๋นอย่างสะดวกสบาย ก็บ่ต้องพะว้าพะวงกั๋นอย่างปัจจุบันนี้ แต่จะใดก็ต๋าม ก็ขอหื้อทุกท่านอย่าได้ละได้เลย อย่าได้ประมาท อย่าได้กาดตกเต๊อะเน่อ ก็ตางราชก๋านก็ดี ตางคณะสงฆ์เฮาก็ดี แม้กระทั่งตางรายก๋าน ก็เป๋นห่วง บ่ว่าจะเป๋นครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ก็ดี ญาติธรรมญาติโยมตังหลาย ป้อออกแม่ออกศรัทธาทุกท่านเน่อ ก็พยายามจะไปละหน้ากากก็ดี จะไปละเจล จะไปละไอ้แอลกอฮอล์ พกติดต๋นติดตั๋วไป สิ่งเหล่านี้ก็เป๋นสิ่งจ๋ำเป๋น ปอๆ หรืออาจจะนักกว่าโทรศัพท์มือถือกั๋นเน่อ กู้เตื้อไปหั้นไปนี่ลืมโทรศัพท์ต้องปิ๊กเอา แต่ปัจจุบันนี้ลืมหน้ากาก ลืมเจลล้างมือ ลืมแอลกอฮอล์ ต้องเอาติดเน่อ สำคัญเปื้อป้องกั๋นต๋นตั๋วเฮาตวย ก็ขอหื้อลอยกระทงปี๋นี้ทุกท่านได้ลอยเคราะห์ลอยนามผ่านป๊นไป วันนี้เป๋นวันตกแต่งดา ตี้สำคัญแหมอันนึ่ง ใค่ขอฝากฝังไว้กับทุกท่านก็คือ ส่งเสริมจารีตฮีตฮอย โดยเฉพาะตางล้านนา ตางเมืองเหนือเฮา สิ่งตี้ก่ำลังเลือนลางและก็หายไป นั่นก็คือซุ้มประตู๋ป่า ซุ้มประตู๋บ้าน เริ่มจะเลือนลางหายไป แม้กระทั่งต๋ามวัดต๋ามวาก็เหมือนกั๋น เจ้าว่าก็ญาติโยมศรัทธานะ ต๋ามวัดต๋ามวาก็หลายวัดหลายวา พระเจ้าพระสงฆ์เฮาเน่อ ฝากไว้ตวย จ้วยกั๋น ถ้าวัดขาดวัดบ่มีแล้วก็จบ ตางบ้านตางจองนี่ยังอ้างว่าเปิ้นบ่ค่อยมีเวลา แต่ว่าวัดนี้เป๋นหน้าตี้โดยตรง ตี้จะต้องส่งเสริมฮักษาจารีตฮีตฮอยเหล่านี้ไว้ พระเจ้าพระสงฆ์ ต้านเจ้าอาวาสตุ๊เจ้าหลวง ก็ขอได้เอาใจ๋ใส่ตวย อย่างน้อยในหมู่บ้านก็ขอหื้อ ถ้าบ้านบ่ได้แป๋งก็ขอหื้อวัดมี วัดได้แป๋ง ประดับประทีปโคมไฟ ขัดราชวัตรเหล่านี้ ถ้าวัดบ่มีแล้ว จบเลย บ้านนั้นแสดงว่า โอ้ ความชุ่มฉ่ำชุ่มเย็นจะบ่มี บ่ได้ว่าหื้อใผนะครับเน่อ แต่ขอฝากฝังไว้ อย่างน้อยก็วัด เป๋นตี้จั้งตี้เปิ้ง เป๋นตี้ศูนย์รวมจิตใจ๋ กิจกรรมประเพณีต่างๆ นั้นจะต้องออกจากวัดก่อน ประกาศศรัทธาแต่ตุ๊เจ้าบ่แป๋ง ก็ลำบากนักแก นี่ฝากไว้ตวย วันเนี้ยมีเวลาตี้เฮาจะได้จ้วยกั๋นแป๋ง จ้วยกั๋นประดับประดาตกแต่งซุ้มประตู๋ป่า บ่หื้อมันสูญมันหายไปเน่อ ฝากฝังไว้กับทุกท่านตวย ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรม ก็ขอตั๊กตายครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมตี้เข้ามาชม เข้ามาผ่อตางเฟซไลฟ์กั๋นก่อนเนาะ เจริญปอนเน่อ โยมแม่จันดี วิสุทธินันท์ ได้เข้ามาในเจ๊าวันนี้ แล้วก็กราบถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝก แล้วก็มีโยมแม่ละอองแก้วชุ่มใจ ขอถวายการต้อนรับต้านเจ้าสิทธิชัย อินทวโน นี่ก็เป๋นเอฟซีแฟนรายก๋านประจ๋ำ สาธุกราบไหว้สาครับ เหมือนกั๋นเน่อ ไหว้สาต้านเจ้าตวย เจริญปอนปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว กราบสาธุตุ๊ลุง เจริญปอนเน่อ ปี้เหมย ชูศรี บัวใส กราบสาธุเจ้าต้านพระครู เจริญปอน แล้วก็มีโยมปี้จัญญา ฟองศักดิ์ นอกจากนั้นเจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบถวายความเคารพในเมตตาบารมีธรรมหลวงป้อต้านพระครูโกมุตสิทธิการ ต้านเจ้าอาวาสวัดโกมุตพุทธรังสี พุทธมณฑลสาย 3 กรุงเทพมหานคร ก็ลวดขอกราบขอบพระคุณเมตตาเน่อ ลวงป้อได้ร่วมบุญกฐินของวัดวังสิงห์คำตวย จ๋ำนวน 10,000 บาท อุทิศกัลปนาผลหื้ออดีตป้อกำนันศรีวรรณ ไวยวงศ์วิทย์ ผู้อดีตกำนันตำบลป่าแดด ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของหลวงป้อท่านพระครูตวย นอกจากนั้นก็ขอเจริญปอนคุณโยมแม่ละอองแก้ว ชุ่มใจ โยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้าสาธุ เจริญปอนจ้างซอยุทธนา หางดง ขอเจริญปอนเน่อ ปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อท่านพระครูสาธุ เจริญปอน โยมทองคำ ทิวงศ์คำ ไหว้สาเจ้าสาธุ คุณโยมนวลสิริ หินเขียว แล้วก็ถวายการต้อนรับต้านเจ้าคอปเตอร์คราฟสมบูรณ์ หรือต้านพระครูสิริวชิโรภาส วันนี้ตี้วัดสันป่าฝ้ายเน่อ วัดสันป่าฝ้าย ป่าม่วง นิคมอุตสาหกรรมหน้าโฮงยา อะหยังก็ หริภุญชัยเมโมเรียล เปิ้นจะมีก๋านตอดกฐินเน่อ เจิญจวนญาติโยมไปฮ่วมบุญกุศลตวยต้านเจ้าตวย บ่ได้ไปจะโอนบัญชีเข้าไปร่วมตวยก็ได้ ต๋ามจิตเจตนาศรัทธา ตี้วัดสันป่าฝ้าย ป่าม่วงสันป่าฝ้าย เจริญปอนคุณโยมจรัญสุธา คุณโยมลักษณา เกตดี โยมจรัญสุธา โยมเพชร หรือโยมพัด โยมเพชรกั๋น ยายเพลิน เปื้อนเกษตร แล้วก็มีโยมอำพล รัตตา โยมนวลสิริ หินเขียว กราบไหว้สาต้านพระครู วันพรุ่งนี้ตี้วัดดอนใจ ก็งานบุญกฐินสาธุ อ๋อ ดอนใจน้ำปู๋ อู้เล่นไปได้เน่อ แต่ก่อนพวกเฮาดอนใจน้ำปู๋ วัดดอนใจ ตำบลป่าแดดเฮานี่ก็จะมีตอดกฐิน วันพรุ่งนี้ทุกวัดตี้มีกฐินจะตอดวันพูกหมดเน่อ เพราะเป๋นวาระ เป๋นวันสุดท้ายของบุญกฐิน กฐินทาน หมดเขตตึกวันพูกเน่อ วันพูกนี้เป๋นวันสุดท้าย เป๋นวันสิ้นสุดแห่งก๋านกฐิน ต้านผู้ใดจะร่วมบุญกุศลจะทำอันใดก็ตึกวันพูก หลังจากนั้นแล้วก็เป๋นอันสิ้นสุดก๋านกฐิน จะมีเงินเป๋น 10 ล้าน 100 ล้าน ตั้งแต่วันตี้ 20 ไปก็หมดสิทธิ์ หมดสิทธิ์ก๋านกฐินละ จะตอดกฐินก็ต้องไปรอปี๋หน้าปู้นเน่อ เปิ้นหื้อกำหนด 1 เดือนตั้งแต่ออกพรรษา ดังตี้ได้นำมาอู้มาจ๋ามาเล่า เพราะฉะนั้นเวลาจ๋ำกัด เฮาเจ้าข้าตังหลายตี้ได้ทำไปแล้ว ก็ขอโมทนาบุญเน่อ หื้อได้บุญปกปักฮักษาทุกท่านตวย เอาละเนาะ วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋นต่อจากนี้ไป ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน เอาสาระยามเจ๊า แล้วก็ก้อยมาอู้มาจ๋าปิดท้าย ตางหน้าไมค์ต๊ายรายก๋าน ตั๊กตายปี้น้องตี้ฟังตางสถานีวิทยุแถมครั้งนึ่ง วันนี้แมวขนคำมาเถิงผูกตี้ 17 กาละอวสานผูกสุดต๊าย เจิญต้านตังหลายติดต๋ามฮับฟังเรื่องราวของแมวขนคำ จะเป๋นจาใดก็ฮับฟังกั๋นในวันนี้เป๋นผูกสุดท้าย ถ้าบ่ตันจบก็วันต่อไปเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา สัตเต ปุระราชา หัตเถ นิสีทิตวา อัตตโน ปุตตัง โพธิสัตตัง อุปสังกะมิตวา ปะกะเมติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ หื้อตานหนุนบ่ขาด บ่ประมาทฟังธรรม ได้ดาจ๋ำติดต่อ หวังสร้างก่อปารมี ต๋ามพระมุนีสอนไว้ ตั้งแต่ไทยเดิมมา ว่ากั๋นใคร่ใคร่กล้า ไปรอดเวียงแก้วยอดเนรปาน จุ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดกับต๋น สร้างกุศลบ่ขาด บ่ประมาทภาวนา หนีวางลาละพราก ไกลเสียจากก๋ามคุณ ปัญญาหนุนเตื่อมกำ เปียรพร่ำพร้อมทำตางดี ขันติมีอดกลั้น สัจจะมั่นต๋ามธรรม อธิษฐานนำมั่นแก่น เมตต๋าแม่นต๋ามกอง อุเบกขาป่องเมียดไวนำออกใจ๊ต๋ามราย ปารมีหลายฝูงนี้นับถ้วนถี่ 10 ประก๋าน มีหื้อตานเป๋นเก๊า อุเบกขาเล่าเป๋นปาย กั๋นคนญิงจายน้อยใหญ่ บำเพ็งใคว่เติงดี จื้อว่าเป๋นปารมีสุดยอด จึงจักรอดเนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่เฒ่าชรา มูลศรัทธามวลหมู่พร้อมนาอยู่เป๋นสาย ย้อนใจ๋หมายตั้งต่อ จักสร้างก่อปารมี หื้อได้สุขีไปนา อยู่ถ้าฟังธรรม ฟังแล้วจ๋ำเมียดไว้ หื้อก้อนใก้พิจารณา แถมผญาตั๋วเก่า หื้อมากเต้าหนานำ จักใค่นำมากล่าว หื้อฮู้ข่าวยาวไป บัดนี้แด่เต๊อะตะตา ในกาละนั้นไส้ กั๋นว่าเสิกใหญ่หลายหายหน จุมรีบป๋นหายขาด ต๋นต๊าวราชบุญเรือง อันเป๋นเจ้าเมืองปุระนคร ขี่จ๊างปอนเผือกแก้ว มาฮอดแล้วสนาม โยธาลามน้อยใหญ่แตกตื่นไขว้หายหนี หันหน่อมุนีหนุ่มเนา อันเป๋นลูกเต้าของตั๋ว ต๊าวก็มีใจ๋กลัว หลายหลากรีบลงจากจ๊างกรา เฉพาะหน้ามาหาหน่อพุทธาน้อยนาถ กับปี้เจ้าต๋นอาจ ลางคำหันต๊าวบุญนำ ต๋นป้อไท้ขวาดฮู้ได้บัดเดียว จึงรีบเร็วก้มเกล้าไหว้ต๊าวเจ้าปิตา ไขขีญากล่าวถ้อย ตี้วัดสันป่าฝ้าย ป่าม่วงสันป่าฝ้าย เจริญปอนคุณโยมเจริญ สามผู้บ้านป้อลูกกำทวนถูกปามี หื้อได้หนีปัดพรากได้ลำบากเคืองกา บุญนำปาน้องนาว หื้อสามหน่อเต้าหอจันทร์ มาจวบกั๋นดังอัน ใจ๋สอดดันผันผาย เลยสยบต๋ายมูบมู ตี้กลางหมู่โยธา ก็มีหั้นแลนา สาโก เตวราชา อันว่าพญาอินตาบุญกว้าง ต๋นเป๋นเจ้าจ๊างเอราวัณ ได้เล็งหันขวาดฮู้ เต้ากลิ่นกรู กลิ่นกูฤทธิญาณ ก็บันดาลหาฝนตกลงเมืองคนโลกใต้ ฝนหาใหญ่ตกลงตี้กลางดงป่ากว้าง สามเจ้าจ๊างบุญผายอันสยบต๋ายนั้นไส้ ก็ฟื้นได้คืนมา สามกษัตราหนอเต้าใจ๋จื้นย้าวยินดี ไขว่าตี้กล่าวถ้อยด้วยกำอ่อนอ้อยวอนใย ต่างมีใจ๋จมจื้นปีติตื่นเจยบาน ก็มีบานนั้นแลนา กันว่าเสิกหันถอยจา ศัตรูกล้าหายหนี ต๋นบุญมีเจื้องเจ้า คือเจ้าหน่อเนาสุวรรณรังคำ ก็ไขกำกล่าวถ้อยลาเต้ายอดสวยปิตา ตังหน่อปุทธาน้อยนาฏปาอำมาตย์โยธา ตังเสนาหนุ่มเฒ่าปิ๊กปอกเต้าผายผัน ดั้นดงตันปากกว้าง ข้ามต้าตั้งดงขวาง ลำดับตังจะใจ๋เดือนนึ่งไขว่เป๋นไม้ ก็ผันผายรอดสู่ยังตี้อยู่สาวัตถี ส่วนหน่อมุนีน้อยนาฏก็ปาเต้าราชปิตา ตังโยธามวลหมู่ปิ๊กปอกสู่เมืองปาราณสี ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ในเมืองใหญ่ปาราณสี จ๋ำเริญเดจุสิ่ง ข้าวน้ำยิ่งปัจจัย ฝนขาวใสสะอาด ตกบ่ขาดฤดู คงจุมปูแห่งเต้า ผ่อจุดาวเรืองราย เป๋นเวียงใจ๋ผาเสริฐ บ่ไหม้เดือดเครื่องขี จ๋ำเริญดีเสพสร้าง จุมไพร่อ่างเจยบาน เงินคำขานหลายหลาก เข้ากล้าหากเต๋มต้งนา จุมพาลาลูกไม้ มีบ่ไร้เหลือต๋า คนไปมาละลาด เตียวเข้ากาดหาครัว บ่าวสาวนัวหากู้ ม่วนเล่นอยู่อุยยาน ดอกไม้บานเหลือแหล่ แม่เผิงแผ่บินจร หาเกสรดอกไม้ นกน้อยใส่ป้อมเฟย นกน้อยใส่ป้อมเฟย ลูกอ่อนเลยแล่นเล่น หกวิ่งเต้นเป๋นสาย คนญิงจายโห่ฮ้อง เสียงปี่ก้องเปียพาด ดังบ่ขาดยามวัน เป๋นนิรันดร์จาใจ๋ ปาหื้อได้สวัสดี ภัยยะหนีกลาดกล้อย เคราะห์ตั๋วถอยหายโหน จุมหมู่โจรห้าวหาญ บ่ลู่ยวาดอันใด บ้านเมืองใสบ่เศร้า คนหนุ่มเฒ่าเจยบาน หน่อโพธิญาณบุญใหญ่ ปฏิบัติได้ต๋ามกอง บริปองค่ำค่า แก่ไพร่ฟ้าประจา เต้าโอสสาก่อสร้าง หื้อเมืองกว้างเรืองไร้ หลีกหนีไก๋ตางบาป อันกระหยาบมัวดำ ทศธรรมผาเสริฐ 10 ข้อเลิศดวงใส ปฏิบัติไปบ่ขาด แล้วยังโอวาทจะสอน จาวนครมวลหมู่ ได้พร่ำฮู้ต๋ามราย ว่าดูราต้านตังหลายเหย ใหญ่น้อยมักใฝ่ฮอยตางดี ได้สุขีจาตินี้ บ่มีตี้สงสัย หรือต๋ายไปพรากหน้า บ่ต่ำจ๊าเคืองกา เฮาจักจะบอกกล่าวหื้อฮู้ข่าวต๋ามราย ว่าอันคนญิงจายหนุ่มเฒ่า บ่ว่าจักเป๋นโคตรเหง้ากษัตรา คนอนาถา ต่ำก้อยตุ๊กข์จ่องห้อย เคืองขีเป๋นเศรษฐี ป้อก๊าอันอยู่โลกลาสงสาร มีกรรมปะปานจุผู้ บ่เว้นกู้คนใด กรรมมาจากไหนนั้นไส้ บาลีบอกไว้เป๋นตรา ว่า เจตนาหัง กัมมัง วัตตามิ ดังนี้จักกล่าวจี้ปันหมายว่ากรรมตังหลาย 300 บาทไม่ต้องฝากเงิน ยินดีต้อนรับสู่ Happy Look คาสิโนออนไลน์อันดับหนึ่งในประเทศไทย ฟรี ว่ากรรมตังหลายน้อยมากเกิดมาจากก๋านกระตำ กรรมจักนำเป๋นเหตุเข้าสู่เขตสถาน จักเจยบานนานเล่า ย้อนบุญเก่าสนอง จักขี่หมองไม่หมาด ย้อนกรรมปะตวยตานนั้นแลนา ดูราต้านตังหลายเหย มวลหมู่พร้อมนาอยู่แนะนำ ลางคนมีกรรมหลายหลาก เกิดมาตุ๊กข์ยากอนาถา ย้อนปางหลังมานั้นไส้ บ่เกยได้เตตาน มีใจ๋ผานหุมหี เป๋นคนทะนีนำนา พ่องเกิดมานั้นเล่า ตุ๊กค่ำเจ๊าสวัสดี สัมปติมีบ่ไร้ ดูตางใจ๊ต๋ามใจ๋ พ่องหน้าต๋าใสพิราช วรรณะอาจโสภา ย้อนจาติก่อนมานั้นเล่า มีศีลบ่เศร้ากับต๋น ส่วนบางคนนั้นไส้ ฮูปขี้ไร้นำนา ย้อนปางหลังมาหลายจาติ ได้ไม่หมาดมัวดำ โกธะนำโขดกล้า จึงได้ต๋ามจาเครื่องขี่ พ่องบาปมีสร้างไว้ ตั้งแต่ไท้เดิมอ่อน กรรมมารอนหลอดดัน อายุสั้นปันต๋าย ย้อนฆ่าสัตว์หลายน้อยใหญ่ บ่มักใฝ่คุณนา ลางพ่องนั้นนาจื้นจ้อย บ่ต่ำก้อยเครื่องขี่ อายุมีเตี้ยงเต้า วรรณะเล่าโสภา ย้อนปางหลังมานั้นโสด บ่ร้ายโหดใจ๋หาญ บ่ทรมานและฆ่าสัตว์ ปฏิบัติแต่กองธรรม มีศีลจ๋ำบ่ขาด เกิดมาจาติปัจจุบัน บุญตวยตันส่งยู้ จึงได้อยู่ตี้ข้าแลนา บ่เต้าแต่นั้น ต๋าเจ้าจุมปูราช ยังได้โอวาทสอนใจ๋ หื้อจาวเวียงใจ๋หนุ่มเฒ่า ได้ฮู้เก๊าโดยตางเตียว อันจักเหลียวไปรอดเวียงแก้วยอด มหาเนรปานนั้นแลนา สาธะโว ดูราเจ้าภิกขุตังหลายหนุ่มเฒ่า ว่าพระองค์เตียมเจ้าจักจักจาติเก่ามาเตียมจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขโอกาสเป๋นบทบาทคาถาว่านันตาเสนา ยังมาโรคากิยังกิจจามานังวิกังตาสีมา กันทิยังไจยะอุปลา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันว่านันตะเสนาบาปใบ้สนส่อ ต้าวไท้ปุรี หื้อเอาสองบุญมีลูกน้อย ใส่แปป่อยลอยไหล ยังน้ำใสแม่กว้าง ได้มวยม้างมรณา กาละนั้นไส้ คือหากมาได้พญามารผู้ใจ๋หาญถ่อยจ๊า ในกาละบัดนี้แลนา ส่วนนางภากิญาบาปกล้า อันเป๋นแม่น้าใจ๋ไฟ มักจ๋าไขด่ายอจ๋าแจ้งปอหาดี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา บาปบ่เบาจักลาก ได้ลำบากเคืองกา ในกาละนั้นไส้ กือหากมาได้จิ๋นจามณวิกา ในกาละบัดนี้แลนา ไจยะอุปโร เตวทัตโต อันว่าเจ้าไจยราชใจ๋ไม้หมาดมัวดำ ป่องกระตำค่ำคาเจ้าหน่อลาปุทธา ในกาละนั้นไส้ กือหากมาได้เตวทัตเหน ในกาละบัดนี้แลนา สักโก เตวราชา อันว่าพญาอินตา เจ้าฟ้าหันเจ้าหน่อลาเมื่อมอน ในดงดอนป่าไม้ จ้วยหื้อได้คืนมา ในกาละนั้นไส้ กือหากมาได้อนุรุทธะเถระ ในกาละบัดนี้แลนา สุทัศนะราชา อันว่าพญาสุทัศนะองอาจยศอาจ ฟังกำโอกาสเสนา เอาบุตราหน่อเนื้อ อันเป๋นเจื้อใส่ใจ๋ ใส่แป๊ไหลน้ำกว้าง ได้โมยมางมรณา ในกาละนั้นไส้ กือหากมาได้พญาสรีสุทโธทนะมหาราชา ในกาละบัดนี้แลนา ปทุมมาเตวี สิริมหามายา อันว่านางปทุมมาหน่อเนา แม่สองเจ้าบุญนา ในกาละนั้นไส้ กือหากมาได้นางสรีมหามายา แม่ตถาคตะ ในกาละบัดนี้แลนา ส่วนว่านางหน่อลาเกสี ฮูปงามดีผ่องแผ้ว เตียนเตียมหน่อแก้วปุทธา ในกาละนั้นไส้ กือหากมาได้นางยโสธรา ในกาละบัดนี้แลนา ส่วนอันว่าราศีผู้เฒ่าหันนางหน่อเนาในดอกบัว เอามาปัดปัวเลี้ยงไว้ ใส่จื้อนาฏไทยอสมาลา ในกาละนั้นไส้ กือหากมาได้มหาสารีบุตรเถร ในกาละบัดนี้แลนา ส่วนอันว่าเต๊าพญาแมวขนคำนั้นเล่า อันเป๋นปี้หน่อเจ้าปุทธา ปายลุนมาบ่ไร้ กรรมสร้างไว้เสี้ยงขาด ได้กลับจาติมาเป๋นคน ได้นั่งบนแต้นแก้วผาเสริฐแล้วเป๋นพญา ในกาละนั้นกือหากมาได้มหาโมคคัลลานะเถร ในกาละบัดนี้แลนา จุมปูราชกุมาโร อะหะเมวะ โลกนาโถ อันว่าเจ้าจุมปูราชกุมารบุญสมปาน น้องน้าวผาบแผ่นดาวจุมปู บุญก้ำจูบ่ขาด ได้มาเป๋นเต๊าราชปาราณสี สอนเจ้าปุรีมวลหมู่ ได้พร่ำฮู้กองธรรม เว้นตางดำหม่นไหม้ เจ้าไพร่ไตรเจยบาน สาธุก๋านสะเซ้า ไขว้แผ่นดาวพระสุธา ในกาละนั้นนา กือหากมาได้พระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา เสสาจนา ปุทธปริสา ส่วนเสนาอำมาตย์ปัจจราชญิงจาย มีหลวงหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรม มีศีลจ๋ำบ่ขาด บ่ประมาทลาสา ในกาละนั้นไส้ คือหากมาได้ พุทธบริษัทตังสี่ คือมีภิกขุและภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แลนา ตุมเห ภะวันตา มูลสัตถาตังหลาย ตังญิงจายหนุ่มเฒ่า อันได้นั่งฟังธรรมนี้เล่า ได้ดาจ๋ำบทบาท บ่ได้ขาดสูญหาย เป๋นธรรมนิยายพระพุทธเจ้า สืบมาแต่เก๊าเมินมา จุ่งพิจารณาสันทีหื้อแม่นตี้กองธรรม ต้นไม้ย่อมมีปี้เปือก จุ่งหื้อเลือกเอาในบทบาทใดเป๋นปี้ จุ่งหลีกลี้หนีไก๋ บทบาทใดเป๋นแก่น หันว่าแม่นกองธรรม จุ่งได้นำมาเล่าหื้อคนหนุ่มเฒ่าหลายหลาม ปฏิบัติต๋ามจะใจ๋ ก็จักได้ปันรอด เวียงแก้วยอดมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุจุมปูราช พญาแมวขนคำ ผูกถ้วน 17 อันเป๋นผูกป๋ายสุดซ้อย บ่ละมวลเต้านี้ก่อนแลนา ก็บังคมสมเด็จเสด็จ ก็จบปริปุณณัง อวสานไปเป๋นตี้เรียบร้อย ในเรื่องของจุมปูราชพญาแมวโขนคำ ธรรมะอันแฝงโดยสาระคติข้อคิด อย่างตี้ต๊ายรายก๋าน ต๊ายธรรมเปิ้นก็บอกไป มีตึงเปือก มีตึงแก่น มีตึงปี๊ มีตึงกะพี้ เหมือนอย่างเฮาจะกิ๋นแก๋งแค บางพ่องก็ชอบผักเผ็ด บางพ่องก็ชอบบ่าแคว้ง บางพ่องก็ชอบไอ้ผักแคบ ผักหยังหมู่นี้ ธรรมะก็เช่นเดียวกั๋น แกะก้อนไก๊เก็บเอาไปพินิจพิจารณาเน่อ ในเรื่องรายราวตี้เฮาได้ฟังมา 17 ผูก แบ่งไปก็ประมาณ 20 กว่าต๋อน ตี้ได้น้อมนำมาเตสน์เตสนา สรุปง่ายๆ ก็คือ หื้อน้อมนำเอาหลักศีลหลักธรรมนั้นนะ เอามาใจ๊ ปุคคละผู้ใดคนใดตี้ไหนตังใดมีศีลมีธรรม บ้านไหนจาวบ้านจาวจองมีศีลมีธรรม บ้านนั้นจองนั้นก็จะมีความสุข ลูกเมียก็จะอยู่ตวยกั๋น ผัวเมียมีความสุข แต่บ้านไหนครอบครัวใด หรือตี้ไหนไร้ซึ่งศีลธรรม ดังตี้ได้บอกไป ตี้หลวงป้อพุทธทาสได้บอกว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ เหมือนดังปัจจุบันเนี้ย ญาติโยมตังหลาย ตื่นเจ๊ามาลองผ่อข่าวผ่อหยังเต๊อะ โอ้ เป๋นเรื่องตี้น่าสลดหดหู่ เป๋นเรื่องตี้น่าเศร้า ลาบางตี้ก็ฆ่าตั๋วต๋าย โดดน้ำต๋าย อย่างหมู่นี้ อย่างตี้ข่าวตะวานี่ ตะคืนก็ผ่อข่าวดูข่าว บางพ่องก็ไปโดดน้ำต๋าย ตี้น่าเศร้าสลดหดหู่ใจ๋ นั่นก็คือฆ่าบุพการี ฆ่าป้อฆ่าแม่ ผู้บังเกิดเกล้า เป๋นข่าวเป๋นคราวมาโดยตลอด มันเกิดอะหยังขึ้น ก็เพราะไร้ศีลไร้ธรรม อันเนี้ยน่าสลดหดหู่ ป้อแม่ อย่างตะคืนนี้ตี้ดูข่าวอะ ป้ออายุ 80 ป๋ายละ ก็ยังมาต๋ายโหงอยู่ฮะ โดนลูกตั๋วเก่าฆ่า ลูกตั๋วเก่ายิงหัว อันเนี้ยดูแล้วสลดหดหู่ คนเฮาไร้ละ ไร้ซึ่งศีลธรรมกั๋นไปนัก ไปเครียดไปเก็บเอาสะปะสะปัน สิ่งตี้ปัจจุบันเนี้ย ตี้สังคมเอาหื้อตราหน้ากั๋นไปสะปะ แล้วก็ขาดศีลขาดธรรม วัดก็บ่ใค่เข้า พระเจ้าก็บ่ใค่ไหว้ ยิ่งลูกหลานปัจจุบันตี้ตุ๊ลุงเกยบอก ตั๋วเต้ามันยังเหาะ เฮาเอาเทคโนโลยีใหม่ไปยัดหื้อผ้าขาว ยัดหื้อละอ่อน อ้างบ่มีเวลา บ่ได้ผ่อได้กวยนั่น เอาโทรศัพท์หื้อลูกเล่น ใหม่ๆ ก็เป๋นการ์ตูน เล่นไปเล่นมา เมินเข้าเมินเข้า ละอ่อนติด พอบ่ได้เล่นมันก็ไห้ พอไห้เข้าก็หื้อแหม เมินเข้าเมินเข้า ต้องเอาใจ๋ กำโบราณต้านกล่าวไว้ รักวัวให้ผูก รักลูกให้ตี แต่ก๋านเลี้ยงลูกเฮาปัจจุบันนี้ เฮาบ่ตี๋ เฮาบ่เฆี่ยน ไปโอ๋มันล้ำไป ใผตี้มากราบมาไหว้ตุ๊ลุงจะบอกตลอดว่า สูเจ้าตังหลาย หากว่าสูเจ้าใค่สบาย หรือบ่ใค่เจ็บหัวเจ็บเกล้ากับลูกกับเต้าในอนาคตก๋าล หื้อสูเจ้าได้อบรมพร่ำสอน ได้ปราบปรามแต่น้อยๆ เน่อ ปราบอีได้ตุ๊ลุง ก็โบราณเปิ้นบอกอย่างตุ๊ลุงว่าตะเกียะ ต้องมีก๋านเฆี่ยนกั๋นตี๋ เฮาบ่ใจ้เฆี่ยนเอาเป๋นเอาต๋าย เฆี่ยนเปื้อหื้อลูกได้ฮู้ จะไปว่าอะหยังอิสระเสรี อิสระเสรีน่ะ มันจะฆ่าเฮามันก็เสรีของมันน่ะ มันต้องมีก๋านปรามพ่อง ชี้แนะชี้นำพ่อง ชี้ผิดชี้ถูก ป้อแม่ก็อ้างบ่มีเวลา บ่มีเวลา เหมือนดั่งบางคนบางท่านญาติโยมตังหลายตี้เฮาหันข่าวน่ะ ป้อจะข่มขืนลูก ป้อเอาลูกไปขาย แม่ทำฮ้ายลูก เพราะอะหยัง ต้านตังหลายลองมองผ่อย้อนไป รุ่นเฮาเขาเนี่ย รุ่นตี้อายุ 40-50 ขึ้นมาเนี่ย แล้วเอามาเปรียบเทียบกั๋น ก๋านเลี้ยงลูกเลี้ยงเต้าเมื่อก่อนกับวิวัฒนาการสังคม สมัยก่อนเถิงแม้นว่าสิ่งอำนวยความสะดวก สื่อต่างๆ มันบ่มี มันบ่ตันสมัย แต่ความอบอุ่นในครอบครัวมันมีนัก อย่างตี้เกยเล่าหื้อฟังอะ แจ้งบ่แจ้ง แม่อยู่ในครัวไฟเยียะกิ๋น ป้อก็ต้องลุกมากวาดบ้าน ผิวบ้าน อุ้มลูกอุ้มเต้า เอาลูกเอาเต้าออกมาพะเนาพะนอ อบอุ้มแอ่วต๋ามบ้าน เกี๊ยวข้าวกับแคบหมู หม่ำข้าวป้อนเข้าไป ใหญ่มาก็จ้วยกั๋นเลี้ยง จ้วยกั๋นผ่อ ความไออุ่น ไออุ่นจากอกป้ออกแม่เข้าสู่ลูก ความฮักความผูกพันมันมีนัก ความเป๋นป้อเป๋นแม่มันเถิงมีหลาย แต่ปัจจุบันนี้เกิดมาได้เดือน เดือนป๋าย หรือว่าออกเดือนแล้ว เอาจ้งหื้อป้อหื้อแม่เลี้ยง ใหม่ๆ สตางค์หื้อตวย เมินเข้าเมินเข้าตางค์ก็บ่หื้อ หาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยต้องเลี้ยง ป้อมันก็ไปตังนอก แม่มันก็ไป วันดีคืนดีไปเอาไข่ตั๋วใหม่มาแหมอะ กอบกั๋นไปกอบกั๋นมา ผลิตออกมาติ๊กๆ เอามาหื้อป้อหื้อแม่ได้เลี้ยง หรือบางตี้ก็ป่อยปละละเลย เอาไปขว้างต๋ามถังขยงขยะพ่องเนี่ย เนี่ยตี้ฮ้องปัญหาสังคม พอใหญ่ขึ้นมา ลูกตี้ป้ออุ๊ยแม่หม่อนเลี้ยง เติบโตใหญ่มาเป๋นหนุ่มเป๋นสาว ป้อเข้าบ้านมาหันลูกเป๋นสาวละ ความผูกพันไออุ่นจากอกป้ออกแม่มันบ่มี มันบ่ได้นึกว่าเป๋นลูกละ โอ้ อี่น้องนี่งามอะละเฮ้ย หาวิธีจะเอาเป๋นเมียละ หาวิธีจะข่มขืนละ อันเนี้ยญาติโยมตังหลายตี้ว่าปัญหาสังคมมันเพราะอะหยัง บ่ต้องไปค้นนักอะ แล้วยิ่งบ่าเดี่ยวมีก๋านนักวิชาก๋าน กฎหมายกฎ บ่าหยังบ่ฮู้ออกมาสะปะสะปัน ครูจะเฆี่ยนละอ่อนก็บ่ได้ ป้อแม่จะทำร้ายลูกก็บ่ได้ เนี่ย ปัญหาสังคมมันถึงเกิดขึ้น เพราะเอากฎหมายนำศีลธรรม ก็ฝากไว้กับทุกท่านเน่อ ลองนำไปกึ๊ดพิจารณาว่าเฮาจะมีวิธีใด บ่หื้อกฎหมาย บ่หื้อสังคมเฮาเป๋นฟอนเฟะ แล้วก็ลองปฏิบัติต๋ามศีลต๋ามธรรม ผู้ปฏิบัติธรรมนั้นน่ะจะฮู้ ก๋านเข้าหาธรรมะ เข้าศีลเข้าธรรม จิตใจ๋จะเป๋นจาใด ฮู้ได้เฉพาะตน เนี่ย เปิ้นบอก เยือกเย็น แจ่มใส สงบเยือกเย็น ตรงกันข้ามกับคนตี้บ่มีศีลบ่มีธรรมน่ะ มันจะฮึกเหิม ฮึดฮึดฮัดฮัด อยู่ในใจ๋กระวนกระวาย ตุ๊บตุ๊บตับตับ มันบ่ม่วน เพราะนั้นก็ธรรมเตสนาเรื่องนี้ก็เหมือนกั๋นเน่อ เนี่ย อย่างตี้พญาเจ้าเมืองน่ะเปิ้นสนซอ หาว่าเมียมีจู๊ เมียเป๋นนั่นเป๋นนี่ สุดท้ายมันก็เป๋นเรื่องเป๋นราว ลองนำไปกึ๊ดพิจารณา แล้วนำไปปฏิบัติ ขอหื้อมีศีลมีธรรมเต๊อะ อย่างน้อยก็ศีลห้า จ๋ำศีลกิ๋นตานไป บ่ต้องไปผ่อคนอื่นนัก ผ่อตั๋วเก่าหั้นเนี่ย จี๋เปิ้นนิ้วเดียวเข้าตั๋วสี่นิ้ว บ่ต้องไปติไอ้นั้นอย่างอั้น อี่นี่อย่างอี้ จี๋ตั๋วเก่า เตือนตั๋วเก่า บอกตั๋วเก่าว่าเฮาดีพร้อมหรือยัง ถ้าเฮาดีพร้อมก็แบ่งความดีไปสู่ตางอื่นแหม มันก็จะก้วยๆ ไปเน่อ ถ้าบ่อั้นสังคมไทยเฮาจะเป๋นจาเนี้ย จะเพราะ หรือว่าสังคมโลก ถ้าไร้ญาติขาดซึ่งศีลธรรม บ้านเมืองก็จะตกต่ำระยำไปจะเอี้ย ก็ฝากไว้กับทุกท่านตวย เอาละเนาะ ปอควรแก่เวลาเหลือแหมน้อย เดี๋ยวเฮาจะได้ตั๊กได้ตาย ได้อู้ได้จ๋ากับสาธุชนญาติโยม ตังหน้าไมค์ ต๋อนนี้ก็ตังหน้าเฟซก็ไปจอดอยู่ตี้ต้านเจ้าตุ๊ปี้สมพร เข้ามาชมอยู่ ก็จะได้ตั๊กตายหน้าไมค์ ก่อนตี้จะไปตั๊กตายหน้าไมค์ ก็เอิ้นเจิญจวนศรัทธานาบุญเน่อ มีงาน ตุ๊ลุงจ๋ำวันตี้เปิ้นบ่ได้ละ งานเปิ้นฝากข่าวมา งานพระราชทานเพลิงศพ ตี้วัดหนองปลาครั่งนะ ป๋ายปี๋เนี่ยเน่อ เดี๋ยวจะหาวันตี้กำ เอกสารมันเมากับงานกฐิน อยู่ตางนอก เดือนธันวานี่แหละ เปิ้นจะพระราชทานเพลิง แล้วก็วันปี๋หน้าวันตี้ 9 เน่อ 9 มกราคม จะไปลืมเน่อ งานทำบุญสถานีคลื่น 104 วัดฝายหิน แล้วก็ตอดผ้าป่า บำรุงสถานี ซ่อมแซมสถานี ก็เจิญจวนทุกท่าน เอฟซี แฟนรายก๋านทุกรายก๋านเน่อ ตางคลื่น 104 ก็ดี คลื่นในเครือข่ายก็ต๋าม มาร่วมกั๋นตี้วัดฝายหินเน่อ ในวันตี้ 9 มกราคม ทำบุญตอดผ้าป่า บำรุงสถานี ทำบุญสถานี โดยทั่วกั๋นตวย แล้วก็วันพูกเป๋นวันเดือนยี่เป็งแล้ว ใผยังบ่ได้ปู๋จมปู๋จากม บ่มีโอกาสได้ไปวัด ไปบ่ได้กั๋วโควิด มีจิตเจตนาใค่แขวนกมปู๋จาเน่อ เจริญปอนเป๋นเจ้าภาพร่วมกั๋นได้ แก่นละ 59 บาท ปู๋จาตางออนไลน์เนี่ย ผ่านมาตางตุ๊ลุงนี่ก็ได้ ก็จะได้เอาแขวนหื้อ เขียนจื้อเขียนหยังหื้อ แต่ว่าตุ๊ลุงก็ประกาศรายจื้อไปละ ยังปอมีอยู่เน่อ ปู๋จาครั้งเดียวเตื้อเดียวได้ประมาณสี่งาน เดือนยี่เป็ง เสร็จจากนั้นไปก็จะไปขึ้นต้นปี๋ใหม่ ปี๋ใหม่ไทยนะ ปี๋ 65 แล้วก็จะไปเดือนสี่เป็ง เผลอๆ ก็ปะเลือดแผววันปี๋ใหม่เมือง เดือน 7 ปู๊น เนาะ ปู๋จาเตื้อเดียวได้หมู่กี่งานนะ แก่นละ 59 บาทเน่อ ต๋อนนี้ก็เหลือประมาณสัก 100 ประมาณนั้นน่ะ เพราะตุ๊ลุงเอามา 500 ปี๋นี้ ก็มีญาติโยมศรัทธาพ่อง ตุ๊เก่าพ่อง แขวนไป เอาละ ใผจะอู้จะเอยจะตั๊กตายกั๋นยามเจ๊าวันนี้เข้ามาได้เน่อ 0817836540 วันพูกนี้ฟังมหาจ้าดตลอดวันเน่อ งดตั้งแต่เช้า ไม่ต้องเรียกร้องหาตุ๊ลุงนะ วันพูกนี้นะ เปิ้นสถานีเปิ้นจะถ่ายทอดสดรายการเตสน์ธรรม ก็เจริญปอนเจิญเน่อ อ้าว เจริญปอนแม่เลี้ยง ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊าเด้อต้านเด้อ ฟังอยู่ โทรเป๋นก๋ำลังใจ๋ยามเจ๊านะ อ้าว สาธุ อนุโมทนา ฟังข่าวสาร เออ สาธุ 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 ฟังพ่องเน่อ กะเดี่ยวอันเปิดอัน 96 ไปอวยพร 104 เดี๋ยวไประเบิดลงเน่อ ดูโดย เออ สาธุ อนุโมทนา เจริญปอน ป้อเลี้ยง ครับ ไหว้สายามเจ๊าครับ ไหว้สาครูบาต้านเจ้า เออ เอฟซีตวยเน่อ ตี้ได้เข้ามาดูมาชมมาฟังต้านพระครูเฮา บุญศีลบุญตานฮักษากู้กู้คนเน่อ เออ สาธุ อนุโมทนา ครอบครัวอบอุ่น เพราะบุญศีลบุญตานหนุนนำ ครอบครัวสุขล้ำ เพราะมีศีลมีธรรมฮักษา ครอบครัวประเสริฐ เพราะเกิดแต่เมตตาธรรม นะ พุทโธ ครอบครัวจะสุข ท่านทุกๆ ท่าน เพราะหมั่นภาวนาเน่อครับ ภาวนาพุทโธ พุทโธเน่อ สาธุ สาธุ ครับ ไหว้สาครับ กฐินแล้วแป๋ว่าจบประโยคเก้าเป๋นมหาแล้วเฮ้ย สาธุ อนุโมทนา โยมป้อเลี้ยงมาเป๋นกรเน่อวันนี้นะ ได้ตอดกฐินแล้วดีอกดีใจ๋เป๋นมหาแล้วเฮ้ย โอ้ แต่พ่องเล่นพ่องเสี่ยวแล่นเนี่ย คนศีลคนธรรม ได้ศึกษานำธรรม ได้ซึมซับหลักธรรมกำสอน จิตใจ๋เบิกบาน รู้ได้เฉพาะตน ป้อเลี้ยงเปิ้นตาน แม่เลี้ยงเปิ้นตาน ญาติโยมตี้ตาน ตี้ทำบุญสุนตาน จ๋ำศีลกิ๋นตาน ภาวนา จะฮู้ได้คนเดียวว่า โอ้ มันเป๋นจาอี้ลู ถ้าคนจะ เอ้า บ่ทำเตื้อตุ๊ ใจ๋เย็นๆ บุญเอาไว้หั้นก่อน นะ เออ มันก็ผลตอบแทนมันก็ เออ เอาไว้หั้นก่อน นั่นน่ะ เฮาทำตั้งแต่วันนี้ เพราะวันหน้าเฮาบ่ฮู้ จะอยู่ไปแหมกี่ชั่วโมง จะอยู่ไปแหมกี่วันกี่เดือนก็ไม่รู้ ลงมือทำเสียแต่บัดนี้ ทำแล้วจิตใจ๋เบิกบานแจ่มใส นั่นแหละคือบุญกุศล เอาเข้ามา 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด เข้ามา เหลือเวลาแถม 3 นาที ใผจะอู้ตวยตุ๊ลุงก็เข้ามา สถานีนี้ลูกน้องหรือเอฟซีตุ๊ลุงถ้าจะมีเตี้ย มีสามสี่คนเตี้ย อ้าว เจริญปอนแม่ปานี อ้าว ว่า อากาศเย็นดีฟังอยู่เจ้า เออ สาธุ อนุโมทนา ฟังป้อเลี้ยงแม่เลี้ยง เป๋นได้เติงเจ้าภาพเก๊า เอฟซีตวย เออ ฟังแล้วสบายใจ๋ สาธุ ก๋ำลังอิ่มบุญได้ทำบุญ เออ กฐินเจ้า สาธุ บุญฮักษา เจ้า สาธุเจ้า หื้อหลับอยู่เนี่ย ฟังเสียงก็ฮู้ว่าอยู่ตี้นอนอยู่ หื้อกุ้มอันนอนห่มผ้าอยู่ เอา สิงห์เหนือเสือใต้ สี่คนเฮาก็ปอเนาะ อู้เนาะ มีใผโทรอู้ สี่คนเฮาปอ เออ เจริญปอนแม่ เออ เดี๋ยวใก้ๆ ก็ได้ เดี๋ยวก็ประกาศทำกำ เดี๋ยวบ่ได้ไปผ่านตุ๊ลุง สาธุ อนุโมทนาเน่อ เจริญปอน นะ แม่ศรีนวลเข้ามา อ้าว เจริญปอน เจ้า นมัสการเจ้า แล้วท่านพระครูจะเทศน์ก่อเจ้า มหาชาตินะ หยังจะใส่กั๋นทำ จะเป๋นเจ้าภาพกา บ่ได้เป๋น บ่มีสตางค์ บ่เป๋นก็บ่เทศน์นะกะ บ่ค่อยได้ยินเสียงอะ ก็บ่มีสตางค์ก็บ่ฟังอะกะ บ่มีหยัง บ่ค่อยได้ยินเสียง บ่ค่อยได้ยิน มันจะดีใจ๋ ก็ใส่กั๋นทำ ก็ไปมีตี้ไหนเยียะก๋านบ่ได้ ใส่มาแหละ 3,000 อะ เอาก่อ โอ้ แปด โอ้ ไปโดอีกแล้ว ปะโถ โถ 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 คอไปแตก อู้เล่นบ่ได้แม่ บ่ได้เทศน์ บ่ได้เล่น ฟังเปิ้นเอากะ ตุ๊ลุงบ่ค่อยมีเสียง บ่ค่อยดีแล้วแม่ บ่าเดี่ยวอะ เออ เสียงแหบ แต่ เออ เสียงเฒ่าละ อ๋อ เออ เออ เสียงมาเมือง เออ เออ ถ้าได้กั๋นทำนั้นนักก็เทศน์ได้อยู่ เออ สาธุ อนุโมทนาเน่อ จ้ะ เอา เจริญปอนแม่คำอวน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ยอดกฐินได้นักขนาดแต่ตุ๊ลุงก้า ดีใจ๋ตวยเน่อ สาธุ จ้วยกั๋นไปอะกะแม่ คนละไม้ เจ้า คนละมือ น่ะ มีนัก มีน้อยก็ตาน้อยอะ เออ ตุ๊ลุงเนาะ เงินล้านขาดบ้านก็บ่เต๋มอะกะ จ้วยกั๋นไปเน่อ เจ้า สาธุ อนุโมทนา อ้าว เจริญปอน สายต่อไป มีอยู่ก่อ เอาละเนาะ มีละ เวลา6 โมง 59 นาที เดี๋ยวมันจะล้ำ มันตึงมีเต๊อะ ป้อเลี้ยง แม่เลี้ยง แม่จันดี แม่ปานี แม่ศรีนวล หมู่เนี้ย ห้าหกคนนะ หมู่นั้นหายแซ็บ เออ ไม่เป็นไร ไม่โทรก็ไม่เป็นไร มีแค่ไหน เอาแค่นั้น ภูมิใจในสิ่งที่ตนได้ พอใจในสิ่งที่ตนมี เออ วันนี้เวลาหมด หมดเวลา นำรายการจากกันไปก่อนนะ ปะกันใหม่วันต่อไป วันฮือฮุ วันใดหัวเน่อ เพราะว่าธรรมก็จบ ปริปุณณัง ไล่ใส้หนี้ใส้สินเปิ้นหมดละ เออ แมวขนคำก็จบละ ค้างอะหยังฮะ ตังเก้าหก ค้างสุวรรณพรหมาบ่จบเตื้อ อะหยังแหม เออ ตังอันวันปุธก็เป๋นหมอกมุงเมือง ไล่ใส้หนี้ใส้สินละ เออ ดักปิ้งกั๋นหมดละ ดักปิ้ง ตุ๊ลุงก็จะดักพ่อง แล้วเดี๋ยวนี้เพ็งแล้วก็ถ้าจะดักพ่องเนาะ จะไปไห้ไปฮ้องหาเด้อ เออ โทรหาก็บ่โทร อยู่ดักปิ้งวินบอยกั๋น ก็จะพักสมอง พักอ่องออ หลับลุกขวายหื้อพ่องสักปุ้นน่ะ ปี๋ 65 ปู้นเน่อ ก้อยปะกั๋นแหมกำเนาะ เอาละ วันนี้เวลาหมด หมดเวลา นำรายการจากไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊